सब्सक्राइब कीजिए लेटेस्ट वीडियो देखने के लिए। बाजू बेल आइकन रहता उसको दबो। लेटेस्ट वीडियो मैं कौन सी वीडियो लगाता हूँ वो आपको नोटिफिकेशन आएगा। फ्रेंड्स सब्सक्राइब చేసుకోండి। लेटेस्ट वीडियो నేను ఏది అప్లోడ్ చేసినా మీకు నోటిఫికేషన్ ద్వారా వస్తుంది। దాని పక్కకు బెల్ ఐకాన్ ఉంటుంది, దాన్ని క్లిక్ చేయండి। గుడ్ ఆఫ్టర్నూన్ ఫ్రెండ్స్, ఈ వీడియో తెలుగు అండ్ హిందీ దోలై మరేగా బహుత్ ఇంపార్టెంట్ హై। వీడియో ఎండ్ తక్ దేఖ్ సక్తే ఫ్రెండ్స్, ఓకే ఫ్రెండ్స్, ఆప్ దేఖ్ సక్తే ఆప్కు ఫ్రీ మే ఆప్కు హై యాక్యురసీ కాల్స్ ఆప్కు మిల్నా బోల తబ్ దేఖో। టెలిగ్రామ్ ఛానల్ జాకే ఆప్ జాయిన్ హో సక్తే, హై యాక్యురసీ కాల్స్ ఆప్కు రెగ్యులర్ మే పోస్ట్ కర్తే రహతా హూం ఆప్కు। ఇమీడియట్లీ ఆప్కు అచ్చా మూమెంటమ్ దేగా, మినిమమ్ 5 से 6% आपको इसी से मोमेंटम देगा ये स्टॉक रेगुलर आपको। ओके, नीचे आपको टेलीग्राम का लिंक है, आप जाके ज्वाइन हो सकते हैं फ्री ऑफ कॉस्ट फ्रेंड्स। ओके जैसे आप देख सकते हैं हमारे अंडर में LLB डीमार्ट अकाउंट ओपन करें तो पेड कॉल्स ही आपको फ्री में मिलेगा। हाई एक्यूरेसी कॉल्स आपको रेगुलर आप प्रॉफिट लेके आप बाहर आ सकते हैं फ्रेंड्स। ओके जैसे आप देख सकते एक ही डायरेक्शन में मोमेंटम होना बोलता है आप देखो, ये एक ही डायरेक्शन में मोमेंटम देगा ये तीन स्टॉक आपको रेगुलर आप देख सकते हैं। आपको एक रेंज बाउंड रहता और अप ट्रेंड डाउन ट्रेंड रहता ना, आपको एक एक स्टॉक क्या है आपको एक डायरेक्शन सेलेक्ट कर लेता वो दिन पूरा आपको एक ही डायरेक्शन नहीं तो आप पॉजिटिव है तो मार्केट पॉजिटिव में जाएगा, नेगेटिव में है तो आपको मार्केट नेगेटिव में आएगा। ओके आप देख सकते हैं ये तीन स्टॉक आप वॉच लिस्ट में लगा कर रख लो, आपको आप कल का दिन ये अच्छा मोमेंटम देगा, अच्छा आपको पॉइंट्स देखा आपको आएगा फ्रेंड्स। और कई को बोलता आपको ये तीन स्टॉक आपको हेवी वॉल्यूम है और एक अच्छा ट्रेंड लाइन आप देख सकते हैं, नियर बाई ट्रेंड लाइन के पास है, फिर सपोर्ट रेसिस्टेंस लेके मार्केट थोड़ा नीचे आया, फिर ये ब्रेक करो तो और भी अच्छा आपको 3100 तक ये जाने का कोशिश करता है फ्रेंड्स। ओके और नेक्स्ट आप देख सकते मेट्रोपोलिक और लाल पित लैब, ये स्टॉक भी आप देख सकते हैं एग्जैक्टली आपको देखो एक अच्छा ट्रेंड लाइन के पास है, ये ब्रेक करे तो आपको अच्छा 3750 तक ये भी अच्छा मोमेंटम देने का चांसेस है फ्रेंड्स। अब मैं एक बोलना चाहता हूँ फ्रेंड्स, कहीं को बोलते एक एक स्टॉक क्या है आपको पैटर्न डालते मगर वो दिन नहीं दिए तो आपको देखो विद इन 2-3 दिन में आपको एक अच्छा बिग मोमेंटम एक बिग रैली आपको ये स्टॉक्स जा ही जाएगा फ्रेंड। ओके ऐसे के लिए फ्रेंड ये स्टॉक वॉच लिस्ट में रख लो, आपको अच्छा मोमेंटम देगा, अच्छा प्रॉफिट भी ये स्टॉक्स देगा फ्रेंड्स। ओके थैंक यू फ्रेंड्स, आप टेलीग्राम चैनल तो 100% ज्वाइन हो जाओ, क्या हाई एक्यूरेसी कॉल तो आपको पेड में भी नहीं मिलेगा, वैसे स्टॉक्स में टेलीग्राम चैनल में देते रहता हूँ। ओके मैं कौन सी वीडियो लेके आते रहता हूँ आपको इमीडिएटली नोटिफिकेशन आएगा, आप इमीडिएटली आप वॉच कर सकते हो वीडियोज़ फ्रेंड्स। ओके थैंक यू फ्रेंड्स, आप फ्रेंड्स को तरह सब्सक्राइब చేసుకోండి, నా పక్కకు బెల్ ఐకాన్ ఉంది దాన్ని క్లిక్ చేసిన కొత్త వీడియో ప్రొడక్షన్ మీకు నోటిఫికేషన్ వస్తుంది ఫ్రెండ్స్. ఓకే నేను మీరు చూడవచ్చు హై ఎక్యూరెసీ కాల్స్ ఫ్రీ ఆఫ్ కాస్ట్ మీకు కాల్స్ కావాలి అంటే మీరు చూసుకోవచ్చు నా టెలిగ్రామ్ ఛానల్ వెళ్ళి జాయిన్ కండి, టెలిగ్రామ్ ఛానల్ ఏంటంటే మీరు చూసుకోవచ్చు హై ఎక్యూరెసీ కాల్స్ ఫ్రీ ఆఫ్ కాస్ట్ మీకు ఎంత పర్సంటేజ్ అనేది మూమెంటం అనేది మీకు దొరుకుతూ ఉంటాయి. మనం ఏంటంటే స్టాక్స్ న్యూస్ చూడడం ఏముండ ఖాళీ ఓన్లీ టెక్నికల్ అనాలిసిస్ ఎలా ఉంది ప్యాటర్న్ ఏంటి అని చెప్పేసి దాన్ని బట్టి ఏంటంటే కాల్స్ అనేది ఇవ్వడం జరుగుతుంటుంది ఫ్రెండ్స్. చూసుకోవచ్చు డైలీ చాలా మంచి ప్రాఫిట్స్ అనేది మీరు తీసుకోవచ్చు ఫ్రెండ్స్. ఓకే నెక్స్ట్ మీరు చూసుకోవచ్చు ఫ్రెండ్స్, రేపటి స్టాక్ ద బెస్ట్ స్టాక్స్ ఏవి అంటే మనకి ఈ 3 స్టాక్స్ మనం చూసుకోవచ్చు, అపోలో హాస్పిటల్, మెట్రోపాలిక్స్ అండ్ లాల్పతి ల్యాబ్. ఈ 3 స్టాక్స్ మీరు వాచ్ లిస్ట్ లెస్ పెట్టుకొని రేపటి మంచి రోజు రేపు అనేది మనకి చాలా మంచి స్టాక్స్ అని చెప్పవచ్చు ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్ మీరు చూడవచ్చు డిఫరెంట్ డిఫరెంట్ ప్యాటర్న్స్ వేసేసి మనం ఓకే ఇది అదే అని చెప్పి చెప్పవచ్చు, కానీ వీడియో అనేది లెంత్ అయిపోతుంది. మనకి మెయిన్ పాయింట్స్ ఏంటంటే ఏవి మూమెంటం ఒకటి సైడ్ డైరెక్షన్ ఇచ్చే స్టాక్స్ ఏవి బెస్ట్ స్టాక్స్ అంటే ఈ 3 స్టాక్స్ అని చెప్పేసి మనం అనుకోవచ్చు. రేపు అంటే మార్కెట్ పాజిటివ్ ఉన్న పాజిటివ్ సైడ్ స్పీడ్ మూమెంట్ ఇస్తుంది, ఒకటి డైరెక్షన్ నెగిటివ్ ఉన్న కూడా మనకి ఏంటంటే ఒకటే వైపు మనకి నెగిటివ్ సైడ్ మనకి డైరెక్షన్ అనేది ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. ఓకే థ్యాంక్ యూ ఫ్రెండ్స్, నేను ఈ వీడియో తీసుకొచ్చిన ఒక ఎడ్యుకేషన్ పర్పస్గా ఒకటికి 10 సార్లు మీరు ఆలోచించి మీ అడ్వైజర్తో సలహా తీసుకున్నా కానీ మీరు ట్రేడింగ్ అని చేయాలి ఫ్రెండ్స్. ఓకే థ్యాంక్ యూ ఫ్రెండ్స్, హ్యావ్ నైస్ డే, బాయ్.